없으니까요. 바로 다음 걸로 넘어가겠습니다. 예, 풋살에서 포지션 명칭이 축구랑 조금 다르죠. 풋살은 5대5로 공식 경기가 진행이 되고요. 풋살에서는 포지션이 포르투갈어로 다 되어 있습니다. 이 중에서 풋살 골키퍼의 명칭은 무엇일까요? 오! 서동원! 아니, 서동원! 자, 시옷 디그딩 자 한번 제가 일호형 하나. 잠시만요. 서동원 맞았어요. 서동원이 제일 맞았습니다. 예. 그만 보내시죠. 너무 포르테로 골레이로, 예, 골레이로였고요. 정답은 지금 확인 다시 해보니까 1501 맞죠, 서동원? 예, 서동원이 맞습니다. 예, 픽소 알라 피보 골레이로 이렇게. 예. 알라요? 예. 자, 이제 다음, 자, 이번 선물은 잠깐만요. 예, 포르투갈 관련 질문이었기 때문에 에그타르트로 유명한 포르투갈이잖아요. 냉장고에서 에그타르트 세트를 들고 오겠습니다. 오늘 먹어요. 일부러 안 좋은데? 상해요. 예, 다음 질문 바로 다음 퀴즈. 예, 아이러브 사커라인 이런 데서 박문성 해설위원이 이걸로 욕을 많이 먹었죠. 원래는 없는 선수의 이름인데 네나드 스레코비치 얘기를 하려고 했습니다. 스레코비치가 답이 아니에요. 네나드 스레코비치라는 가상의 축구 캐릭터를 자서전에 써서 논란이 되었습니다. 예, 저 이상한 거 계속 보내지 마시고요. 예, 네나드 스레코비치의 국적은 어디일까요? 예, 잠깐만요. 잠깐만요. 답이 왔는데 잠시만요. 문자 때문에 이민식 또 맞췄습니다. 두 번째 맞춘 거죠. 예. 이민식 손이 빠른 건지 축구 지식이 많은 건지 모르겠는데 네나드 스레코비치의 상품은 이민재 석사 졸업 논문입니다. 제가 바로 주소 알려주시면은 제 석사 논문 직접 배달해드리겠습니다. 지금 가깝잖아요. 저희 그쪽 자, 한정판이거든요. 제가 인쇄소에 30개 이렇게 다음 뭐예요? 저희 라면 받침을 사용하고 답이 뭐예요? 선물들이 다 왜? 바로 가겠습니다. 2018년 월드컵 마스코트의 이름은? 답이 뭐예요? 네나드 스베코비치 국적은 세르비아였습니다. 2018년 죽은 악마? 예, 2018년 참고로 러시아 다비드 실바. 예, 이영목 선수 죄송합니다. 순간 이름이 기억이 안 나가지고. 자, 자비바카 늑대고요. 유라시아 늑대고 자비바카 축구 양말입니다. 발목 양말 말고 아디다스 축구 양말. 예, 바로 진행을 할게요. 메뉴 시절 박지성이 이 비타민이 부족을 해서 태닝을 받았어요. 어떤 비타민일까요? 이지승인가요? 0890? 이지승 말씀. 비타민 D가 부족해서 별도로 태닝을 받았습니다. 비타민 D. 예. 예, 축구 오래오래 하시는 거 비타민 D랑 마그네슘, 칼슘 섞여 있는 영양제. 예, 또 바로 진행할게요. 또 박지성 관련 질문 하나 얘기했습니다. 박지성이 기네스 기록이 하나 있어요. 어떤 거 관련 기네스 기록일까요? 야, 이재영 바로 왔네요. 예, 리프팅, 트래핑 관련 기록입니다. 슈퍼로브에서 그 36m 상공에서 떨어지는데 리프팅을 받아서 5번을 트래핑을 했습니다. 예, 이재영한테 박지성의 시그니처인 질레트 쉐이빙 크림. 딱 적절한 사람이 맞았는데 올해는 못 쓸 것 같은데. 예, 또 바로 다음 질문 가겠습니다. 네, 상암 월드컵 경기장은 사면이 동서남북으로 나뉘어져 있죠. 여기서 홈팀 응원석은 어디일까요? 이재영 또 맞췄어. 이재영 맞나요? 어떻게 가면서 카톡을 하죠? 맞죠? 예약? 예약 아니죠? 문제를 유출한 적이 없어가지고. 예, 이재영 선수 말씀드립니다. 이번 퀴즈 선물은 하나님이 당신에게 묻습니다. 신앙서적입니다. 이것도 제가 직접 갖다 드리는 걸로.
하고요. 이것도 아마 재출판이 되지 않는 약간 한정판 희귀성이 있지 않을까 싶은데 예, 바로 다음 질문 하겠습니다. 거의 다 끝났네요 지금. 거의 다 끝났죠. 아 예. 예. 자 마지막 질문이 될 것 같습니다. 예, 우리가 다 알고 있는 이강인 선수의 홈팀은 스페인의 발렌시아입니다. 예, 발렌시아 홈구장의 이름은 무엇일까요? 이민식 선수. 아, 축자를 하네요. 예. 메스타야입니다. 메스타야. 춥잖아. 아, 예. 근데 아는 분들이 많네요. 아, 예. 이번 거는 발목 양말입니다. 예. 우리가 상품이 남은 게 있나? 예. 지금 저희가 이거 홍삼 신앙서적 석사 졸업 논문 되게 퍼졌어요. 석사 졸업 논문 될 겁니다. 다 끝났습니다. 지금 여기까지 퀴즈를 하고 이제 다음 순서로 진행을 하도록 하겠습니다. 네, 수고한 이민재 씨에게 박수를 드립니다. 네, 이렇게 꿈나무 퀴즈쇼가 끝났고요. 네, 다음 순서는 알파리그 그동안 어떤 저희가 플레이를 했는지 간단한 영상 시청하도록 하겠습니다. 재영아 거기 뒤에 불 끄면 돼. 야 도훈아 일로 와 일로. 잘했어. 성공. 수환이가 지금 이미 알고 계세요. 프로포즈는 알고 있었는데 오늘 언제 하는 것이 언제 좀. 천일이야 천일. 원래 예상을 했겠지. 소리가 너무 침이라고. 소리가 너무 그냥 편지 다 완전 느낌 하는 거 있고 그걸 그래가지고 진짜로? 노래 나온 거 안 끝났어? 이제 시작만. 이제 시작이고? 어떤 거요? 공걸로 하고 그냥 공걸로 하고 잘 갔다 와서 하나 다음으로 넘어갑시다. 안돼 유튜브 올려. 가족이라는 그러니까 그래 각자 보내. 저안 돼요. 성민아. 네, 다 되네요. 네. 난 내 이름 안 나올 거 같아. 그래도 3만 원 내면 다 이름은 넣어줘. 아 진짜? 그래 그 이름 넣는 값이야. 아직 나 투표 안 해가지고. 도훈아 왜 나머지 먼저 있어? Thought I might see you here. 너 지금 화장실에 그 남자? Thank you so much. quit the office. You did? I didn't know. That's great. You're married. Yeah. It's crazy, huh? You should have told me. I mean, it doesn't make sense. It just happened. Right, that's what I don't understand. What just happened? I just woke up one day and I knew. Did what? What I was never sure of with you. Sucks.
我认为出来混的，是生是死，要由自己决定。你们跟着我的日子最短。갑자기? 생각을 지하에 쓰는 거 아니야? 노충호야? 그렇게 수환이 형 우리가 수환이 형이 태훈이 형 사진 안 나온 사진 썼는데 저희 팀은 저를 공격수로 필두로 해서 저에게 활약을 지원하는 방식으로. 이번에 팀 순위 어떻게 있으신가요? 저는 1등 아니면 안 하기 때문에. 저는 1등 아니면 안 하기 때문에. 저 팀들은 이제 제가 이제 나쁘게 할 것들이 나쁘게 할 거니까 조심해서 하시길. 알겠습니다. 감사합니다. 18로 버리겠다고 이렇게 유튜브를 하셨는데 그거에 대해서 이제 한마디 하시나요? 자기가 안 깃발 좀 조심해야 하니까. 인계시 안 저와 함께 한다면 당신의 꿈을 보여드리겠습니다. 배불러 쓰고 싶다. 너무 잘 봤습니다. 영상은 45기 최수환 형제님께서 박수 한번 부탁드릴게요. 어디 갔어요? 나갔어요? 없어요? 그거 박수 쳐주려니 나갔어? 숨었어요? 부끄러웠나 보네요. 네, 감사하고요. 다음 순서가 네, 바로 시상식을 진행하도록 하겠습니다. 네, 시상식은 개인 부분과 팀 부분으로 진행이 되고 네, 개인 부분은 개근상 시상하면 앞에 가서 네, 진행하도록 하겠습니다. 개근상부터 진행하도록 할게요. 개근상 대상은 네, 보여주시겠어요? 개근상 앞에 말씀드리겠습니다. 네, 그만 좀 틀어요 이제. 개근상 불러드리겠습니다. 위에서부터 김현우, 송학평, 신동우, 이민재, 임동현, 최수환 형제님 6분입니다. 앞으로 나와주세요. 네, 저희가 개근상에 좀 신경을 썼어요. 왜냐면
저희 리그를 이끌어가는 이렇게 리그가 진행될 수 있도록 해주시는 분들이 리그에 이렇게 참여해 주시는 분들 덕분이기 때문에 저희가 6분께는 홍삼 세트를 드리도록 하겠습니다. 아, 네. 시상에는 원장님, 저희 최은미 단장님께서 일로 와주셔서 네. 자, 이민재 위 형제는 2019년 1월부터 6월까지 진행한 본교회 청년부 축구대회 알파리그에서 대견하게 이승서를 수여합니다. 예, 들어가세요. 네, 김현욱 형제님. 아, 내용은 동일합니다. 네, 최수환 형제님. 잠시만요. 네, 다음 신동 형제님. 네, 접니다. 진짜 멋있다. 네, 팀은 3등했지만 네, 감사합니다. 다음 송화표 형제님을 따로 전달해드리도록 하겠습니다. 예. 네, 감사드리고요. 네, 다음 진행 부분은 또 개인 부분인데 신인왕, MIP, 그리고 베스트 수비수 이렇게 3개 부문을 투표로 뽑는 시간을 가지도록 하겠습니다. 네, 투표용지, 준비된 투표용지 한 명당 하나씩 가져주시고요. 네, 지금 저희 지금 펜 뒤에 있거든요. 혹시 그거 혹시 좀 나눠주실 수 있을까요? 아 여기 있다. 네, 거기 있습니다. 네, 화면에 지금 각 부문별 후보들이 나와 있으니까 보시고 네, 표를 써주시면 되겠습니다. 이번에 알파리그 참가하신 분만 작성해 주시면 돼요. 저도 주시면 돼요? 원래 잘하는 애들은 MIP를 할 수 있잖아. 오 나이스. 원래 잘하는 준거 아니야? MIP 강력한 후보가 있네. 아니 이번에 이거 템빨도 뼈서 측정해야 돼요. 템빨도. 네. MIP 강력한 후보가 있네. 비싼 풋살을 신으신 분들. 하민이 원래 수비수에 있어. 하민이가. 네, 투표를 다 마치셨으면 표를 제출해 주세요. 펜좀 써도 돼. 동현 씨 여기 안에 있는 영수증은 뭐예요? 아, 영수증이요? 아, 그렇죠. 이거 샀다는 거를. 이것도 상품인가요? 아, 예, 예. 그런가요? 아, 예, 죄송합니다. 뉴발란스에서 이거는 예, 죄송합니다. 제가 실수했네요. 9번만 적었어요. 9번. 원든 한 번에 MIP. 나도 오늘 다. 한 번 MIP 진짜 진짜 바닥에서 올라가는 MIP. 바닥에서. 네, 투표를 마치신 분들은 저희 운영팀 분들께 표를 제출해 주시고요. 또 펜슬 일 없지? 예, 펜슬 없습니다. 여기 좀 같이 좀 걷어주시면. 내고 올게요. 땡큐 진영. 김선전보다 김선전은 아, 네, 그러면 대표를 할 때 동안 다음 부분 할게요. 득점왕이랑 도움왕 네, 진행하도록 하겠습니다. 네, 득점왕 좀 보여주시겠어요? 아무도 안 계시네요. 보겠습니다. 아니, 뒤에요. 아 뒤에요? 네, 할게요. 네. 득점왕은 제 안기모 팀의 최수환 형제님입니다. 최소한 나오시면 되겠습니다. 26골인가요? 26골 넣었습니다. 와. 제스파이.
최선 선수 몇 골을 넣으셨다고요? 네, 26골을 넣으셨기 때문에 제가 축구공 초콜릿을 30개를 샀는데 4개를 빼고 26개를 드리도록 하겠습니다. 열심히 한번 맛있게 드시기 바랍니다. 안녕하세요. 네. 다음은 도우미 부분입니다. 아, 미안합니다. 네, 습관이 나오죠. 네. 토요일에 다음은 도우망 부분입니다. 도우망 부분에는 헬로키티 신동훈 형제님이 있습니다. 헬로키티. 특정왕을 하고 싶으면 특정왕을 하시고 도우망을 하고 싶으면 도우망을 하고 싶으면 하시는 네, 신동훈 형제님께 네, 상장과 부상을 드리도록 하겠습니다. 축하드립니다. 지금 대표 다 안 됐나요? 이제 뭐 없어요 이제. 그래요? 되게 빨리 진행했네요. 아, 그러면 지금 저것만 하면 1부가 끝나거든요? 그러면 잠깐에 도현 씨가 노래를 하는 MC 노래 한번 하시죠. 예. 자, 잘한다. 애만 좀 깔아주세요. 아니 지금 쉬어. 지금 쉬고 있다가. 예? 네. 그러면 대표가 진행되는 동안 잠시 1부 순서를 여기서 마무리하고 네, 2부 순서를 잠시 후에 시작하도록 하겠습니다. 2부 때 만나요. 안녕. 뭐예요? 진행하고 있고요. 예. 첫 번째 부분은 저희 PPT 한번 앞으로 다시 해주실래요? 이번 시즌 목표가 있다면 끝나더라고. 나도 이번 시즌 목표가 있다면 이런 식으로 누가 함께 하시죠. 어디에? 앞으로 가. 예. 예. 나중이고요. 예. 저희 신인왕부터 발표하도록 하겠습니다. 예, 신인왕은 저희가 1등이랑 2등까지만 발표드리겠습니다. 두고두고 해야 되나요? 예, 두고두고 해주세요. 예, 신인왕. 예, 조광씨 발표해 주시죠. 신인왕 아쉬운 2위부터 말씀드리겠습니다. 47기 임동현. 차선. 9표를 얀토니. 네, 9표를 투표해가지고 아쉽게 2등을 차지했습니다. 네. 실력은 신인입니다. 제 예상에는 헬로키티 저도 그렇게 동의합니다. 뭔가 바로 어쩔 수 없어요. 네, 그러면 대망의 신인왕 1위는 장주원 형제가 차지했습니다. 네, 총 14표에서 압도적인 차이로 우승을 차지했습니다. 네. 나와주시죠. 네, 앞으로. 나와주세요. 신인왕 차지하신 장주원 형제 나와주세요. 헬로키티에서 골키퍼 부분을 얻겠죠. 이야 멋있다. 네, 신인왕을 차지하셨는데 네, 소감이 어떠신지 잠시 들어보도록 하겠습니다. 영광하은이한테 맞춰야지. 영광하은이한테 맞춰. 나 벌리지 마. 예, 시간이 없기 때문에 여기까지. 상품이 있습니다. 아디다스. 네. 네, 이렇게 신인왕 시상이 끝났고요. 네, 두 번째 부문은 기량 발전상이죠. MIP 수상자를 발표하도록 하겠습니다. 발표하기 전에 2등부터 발표할게요. 네. MIP 2위는 7표를 득표한 누구죠? 47기 이민식 군입니다. 네, 축하드리고요. 네. 그러면 MIP 대망의 1위 거의 이견이 없을 것 같습니다. 18표를 차지한 이민재 형제. 이번 시즌 제일 많이 늘었어요. 네 실력 많이 늘었어요. 맞아요. 네, 좀 하더라고요. 네, 알겠습니다. 다시 하도록 해요. 저 실력 안 늘었고요. 몸무게만. 저는 그렇게 생각 안 합니다. 둘 다 늘었습니다. 네. 마지막 부분은 베수스.
네, 베스트 수비 부문입니다. 아, 네. 저희 2등부터 말씀드리겠습니다. 아, 2등은 정말 아까워요. 한 편 차이에요, 한 편 차이. 30국이 죄송합니다. 죄송해요. 40기 이인규 형제님. 정말 아깝죠. 예. 그리고 1등 발표하겠습니다. 1등은 두 분이 나왔어요. 네, 발표하겠습니다. 47기 이재영 형제님, 51기 오성민 형제님. 한번 나와주세요. 이재영. 그리고 저희가 상장이 하나밖에 없어서 이거는 가위바위보로 오성민 형제에게 양보하신 건가요? 멋있다, 멋있다. 양보의 모습을. 이것도 이제 올라가는 겁니다. 네. 양말 한 장씩? 한 장씩, 한 장씩. 네. 한 장씩 그게 재밌는 거 같아. 한 장씩. 그럴까요? 반만씩 한 장씩. 아니야 진짜 다 줘야죠. 네. 그래서 죄송해요. 네, 가위바위보에서 하나씩 가져가겠습니다. 가위바위보. 오성민 형제. 네. 패션을 선택합니다. 네, 감사합니다. 이제 개인 수상은 다 끝났고요. 이제 팀 우승 성명에 대해서 발표하도록 하겠습니다. 팀 우승 다 아니까 그냥 넘어가. 네, 이번 우승팀 누구죠? 다들 아시죠? 네. 우승은 안기모 팀이었습니다. 네. 안기모 팀은 프로필러라고 하겠습니다. 이재용 씨 앞에 이번 팀원들 다 나와주시면 됩니다. 팀원들 다 나와주세요. 네, 저쪽으로 좀 펴주시겠어요? 상장을 또 드려야 돼가지고. 보라가 잘 어울리는. 정말 보라가 잘 어울리는. 보라가 잘 어울리는 사람이. 선글라스 뭐야? 네, 발표하도록 하겠습니다. 발표는 다 했죠? 상장 수여하겠습니다. 김조씨. 축하드립니다. 보라가 잘 어울리는. 상장 드리겠습니다. 김주 형제님. 아우, 진짜 셀카야. 그다음에 누구시죠? 아무나 오셔도 돼요. 앞에 있습니다. 최선 형제님. 왜 그럴까요 지금? 네, 우승하셔서 감사하고요. 뭐 저희 선수 아닙니다. 접니다. 저 같이 해요. 네, 여기까지 할게요. 뭐예요? 통합형제죠? 네. 가수가 그냥. 양심 있는 남자. 빠른 진행이고요. 네, 수상을 여기서 예, 다음 넘겨주시죠. 이분 시작됐고요. 다음이요. 네, 넣어주시죠. 이분 또 넘겨주시고요. 이제 캡틴 발표와 이제 발표는 30분이 누구죠? 태훈이 형. 그죠. 미안해요. 어디 갔어요, 혹시? 청주한 먹으러 왔나? 삼성화재 갔나? 그러면? 네, 일단 진짜 진행하시는 네, 캡틴들 앞으로 모시도록 하겠습니다. 차기 오메가 리그를 아니, 이재영이 개웃긴다. 이재영? 저 이때 하는 날 아니야? 저 신청호서 하는 날 아니야? 그 말라리아도 상관없어. 왼쪽으로 옮겨주세요. 누나. 그럴까요? 저 내가 찍은 사진. 네? 이제 이 시작하려고 합니다.
캡틴들은 이제 먼저 나오셔서 본인 소개와 팀명 그리고 앞으로 어떤 팀을 구성하려고 합니다 정도를 아주 간략하게 말씀해 주시면 감사하겠습니다. 서동호 형님부터 부탁드리겠습니다. 네, 안녕하세요. 산참기 서동훈입니다. 네, 이번에 두 번째 오메가 리그 주장을 맡게 되었습니다. 네, 실력이 부족하지만 열심히 잘 해보겠습니다. 저희의 팀 이름은요, 네, 빨간 맛입니다. 빨간 바지 팀이요? 네, 빨간 맛이. 아니, 빨간 맛. 아, 빨간 맛. 빨간 맛. 빨간 맛. 무슨 맛이죠? 어떤 의미죠? 네, 빨간 맛은 이제 약간 좀 약간 맵다라는 걸 연상을 시키는데, 네, 그런 이제 빨간 맛에서 떠오르는 그런 이미지로 고추 리그를 좀 초토화시켰습니다. 네, 알겠습니다. 네. 진짜 스플링이 임동현입니다. 또 질문 안 하시나요? 네, 팀명이 어떻게 되시나요? 저희 팀은요 FC 바로 설려나 팀입니다. 아, 네. 이유가 있을까요? 바로 설려나? 바로 설려나. 나쁜 의미는 아니고요. 좋다. 저희가 어떻게 축구와 이 예수님 앞에서 어떻게 바로 설 수 있을까? 네, 알겠습니다. 진짜 쓰레기다. 저는 성공을 위주로 뽑기 때문에 빨간 진짜 맛, 쓰레기다, 이거. 완성되는 빨간 맛, 바로 설려나. 야, 팀명이 다 왜 이래? 나쁜 부장들입니다. 네. 안녕하세요. 87기 부장 이해합니다. 네, 팀명하고 소개해 주시겠어요? 저희 팀명은 기모축 이거요. 기모축. 기생축. 기모축 따라가지고 기생축이라고. 기생충 팀. 기생축. 기생충. 네. 기생충이 아니라 아, 네, 네. 기생충. 어떤 선수죠? 저희는 약간 빛이 좀 탄탄하게. 밑이 탄탄하다. 이렇게 잡아가지고. 밑을 잡겠다. 밑에까지 올라가겠다. 보통 선수로 밑을 잡아서 끝까지 올라가겠다. 진짜. 올라가겠다는 의미. 잠깐만, 이 너희들 다 짰어요? 다 짰어요? 그런 의미로 팀을 네. 원팀으로. 네, 알겠습니다. 기생충 팀 팀이었습니다. 안녕하십니까. 저는 46기 이하빈입니다. 아, 네. 장난은 뭐 여기까지 하고요. 저희 일단 팀명은 갈락티코입니다. 다들 아시죠? 갈락티코 무슨 뜻인지? 갈릭타코, 뭐 부돈 반신기 뭐 이런 많은 이름들이 나왔는데 저는 갈락티코로 정했습니다. 이제 갈락티코는 이제 스페인어로 은하수라는 뜻이죠. 레알 마드리드 이제 최고의 선수로만 구성한다는 정책으로서 이제 저희 팀에 오시면 모두가 다 이제 최고의 선수가 될 수 있다는 뜻을 이제 담아서 갈락티코라고 정했습니다. 네, 기대해 보겠습니다. 그리고 저희 팀 색깔은 이제 토탈 사코를 채용합니다. 토탈 사코. 이제 최고의 선수들로 이제 구성이 돼서 모두가 다 공격할 수 있고 모두가 다 수비할 수 있는, 그래서 이제 한쪽으로만 이제 편향되지 않은 그런 이제 풋살을 지향할 거기 때문에 저희 팀에 오시면 이제 최고의 플레이를 함께 맛보실 수 있을 겁니다. 감사합니다. 네. 네. 픽 순서는 지금 1픽, 2픽, 3픽, 4픽 첫 라운드 지금 순서대로 앉아 계신 거죠? 이제 보시는 왼쪽 편에서 오른쪽 편으로 갔다가 오른쪽 편에서 왼쪽 편으로 오는 라운드 진행입니다. 계속 픽 순서가 이렇게 진행될 거니까 이해해 주시면 감사하겠고요. 첫 번째 선수를 호명하시고 바로 설려나 쓰레기야 너무. 네? 아닙니다. 바로 줄이지 마세요. 아무튼 이 선수를 뽑는 이유를 간략하게 설명해 주시고 그 다음에 이제 사람 이름을 호명해 주시면 감사하겠습니다. 네, 첫 번째 픽 이번 오메가 리그 첫 번째 픽 서동원 캡틴님부터 시작하도록 빨간맛 팀 시작하도록 하겠습니다. 네. 대망의 첫 픽은 이제 아주 빠르고 이제 굉장히 기술이 좋은 선수입니다. 리그를 통틀어도 이 선수만한 실력자가 없다고 생각을 했기 때문에 이 선수는요
알아서 일어서 주십시오. 네, 차소원입니다. 뽑힌 사람과 안 뽑힌 사람 모두가 기뻐하고 있는 네. 자, 지금 바로 설련아님, 네, 들어가십시오. 아, 예상 못했습니다. 차서원 형제가 1표를 뽑힐지. 저도 생각지 못한 결과가 나와가지고 네. 예, 저희 바로 설련한 팀의 첫 번째 픽은 신동훈 씨입니다. 아, 신동훈 씨. 신동훈 씨입니다. 신동훈 씨. 네, 동훈 씨. 네, 다음 기생충팀 캣팀 나와주시죠. 저희 팀은 이민식 형제. 네, 이민식 형제님. 예상되는 인원들이 나오고 있죠. 갈라티코 뭐 친구 뽑으신 거잖아요. 어차피 친구 뽑을 거 아닙니까? 다비드 아까 무슨 밥이 드실바였나요? 밥팀. 그쵸. 뭐 이 친구 없이는 안 되니까. 뭐 영원한 소울메이트라고. 아, 네네네. 말해야 되나요? 아, 말해주세요. 네, 46기 이영호 형제. 아, 네, 알겠습니다. 제가 바로 이영호. 네, 바로 이어서 다섯 번째는 이제 이하빈 캡틴님부터 다시 반대 방향으로 봅니다. 정말 많이 고민했는데 출석률을 제가 굉장히 높게 사고 있었습니다. 근데 그 중에서 또 아까 매번 빠지지 않고 개근상 후보에도 올랐었던 인물이 한 명 있었더라고요. 그 인물 중에 한 명을 저희 5픽으로 뽑도록 하겠습니다. 저희 2픽으로 뽑도록 하겠습니다. 데스티니라고 불리죠. 체스티니. 체스티니는 다른 사람입니다. 아, 그래요? 네. 저희 그 데스티니 이민재 씨. 이민재. 오호, 어렵습니다. 저는 새로운 서영교의 수문장 장주원을 뽑습니다. 이건 생각했던 것보다 되게 예상되지 못했던 방향으로 흘러가고 있습니다. 야, 예측이 힘들다. 바로 살려라. 저는 되게 저와 함께 수비를 봐줄 친구를 찾고 있었습니다. 51기 오성민 형제님입니다. 오성민 형제님. 바뀌네. 네. 간략하게 소개해 주시고 설명해 주시면 되겠습니다. 네, 저의 두 번째 선수입니다. 이 선수 역시 굉장히 빠르고 굉장히 훌륭한 스킬을 가지고 있습니다. 45기 김현우. 아름답습니다. 아름답습니다. 심장 예쁘신지요? 네. 다음 이어서 바로 바로 또 제가 뽑는데요. 굉장히 고민이 많은데 많이 못 나가요. 네, 이분은 이제 이게죠? 이분이 나오면 이게죠? 네, 39기 이태원 선수를 네. 조광훈님께 마이크를 넘기고 네, 다음 방. 네, 좋습니다. 아주. 3픽에 꼽힐 만한 실력인가에 대해서 저희 팀의 세 번째 선수는요 살찔기 박현도 선수입니다. 예상됐던 인원들이 지금 계속해서 이름이 호명되고 있습니다. 네, 기생충 팀의 이재영 캡틴님. 저는 장준혁 선수 뽑았습니다. 네. 자, 여러분 캡틴님들 지금 바쁘신 건 아는데 이유도 조금 간략하게 밑으로 내려갈수록 이유를 설명 안 하는 경우가 좀 있어요. 네. 이태원 선수를 뽑다니 당황스럽네요. 계획이 좀 차질이 생겼는데. 잠깐만. 이거 재영이 두 번 연속 아니야 이거? 맞아요. 맞습니다. 네. 큰일 날 뻔했네. 오호. 데스티니. 7, 8픽인가요? 네, 순서를 바꿨어요. 바꿨어요. 양보. 아니구나. 네, 맞습니다. 하시면 됩니다. 12, 13픽.
네, 이유가 없나요? 지금부터 이유를 만들어내고 계시는 47기 최주원 선수. 아, 연이어서 저의 4피면 뭐 안 뽑으실 건 없잖아요. 뽑으셔야 됩니다. 네, 저의 4피. 저와 굉장히 플레이가 좀 잘 맞는 선수예요. 아, 그래요? 네. 개인적인 생각인지는 모르겠지만, 아, 네. 또 이제 경기장 근처에 살기도 하고 지금 여기 자리는 없는데 장영진 선수 뽑고. 아, 장영진 선수. 네. 지금 되게 특이하게 지금 전 라운드 득점왕이 안 나오고 있어요. 보통 첫 번째로 두 번째 라운드에 득점 씨 뽑히는 경우가 대다수인데 네 번째 라운드까지 내려왔습니다. 지금 빨간 막과 바르셀로나 네 좀 살려주십시오 가오죠. 아, 네, 5만 원 입금했어요. 네, 어제 저도 확인했고요. 네, 어쩔 수 없네요. 최선영. 기분이 어떠신지? 기분이 좋네요. 어쩔 수 없네요. 어쩔 수 없네요. 저희 팀의 네 번째 선수는요. 네, 골문을 책임진. 불문이야? 네, 저희 팀의 골문. 아, 골문. 네. 천영필 선수를. 네. 연이어서 5번째 선수를 제가. 네, 역시 최고의 수비. 네. 이상현. 아, 이상현 선수. 네. 잘 뽑는다 근데. 다들 이분도 입금하셨습니다. 이분은 자꾸 저한테 막 자기가 우승 청부사다. 그런 얘기를 많이 하시더라고요. 김씨인가요? 예, 밥 잘 사주는 형입니다. 김주호 씨. 네, 다음 기생충팀 팬팀 나와주십시오. 이유를 좀 간략하게 설명해 주세요. 뭐 47기면 47기여서 뽑았다, 뭐 이렇게. 저도 입금이 됐습니다. 입금이 한 3만 원 정도 됐고요. 강승원. 아, 강승원. 강승원. 네. 자, 갈라티코입니다. 네, 강승원 선수 뽑으려고 그랬는데 여러분 이런 표정 지으시면 안 돼요. 첫 번째 뽑듯이 이렇게 하셔야 돼요. 제가 좋은 선수 생각하고 있었는데 강승원 선수를 가져가 버려서 아, 지금 차질이 생기셨군요. 네, 저는 이 선수랑 이제 전 팀에서 같이 뛰면서 네. 그래도 엄청난 이제 활동량으로 감명을 받은 적이 몇 번 있어가지고 네, 김원민 선수 뽑고 네, 그리고 연이어서 또 이제 오성민 선수와 비롯해서 이제 또 열심히 수비를 보는 친구가 있더라고요. 정말 그때도 감명받았습니다. 열심히 수비도 보고 공격적인 부분에서도 밀리지 않는 최현승 선수를 뽑고 최현승 선수. 기존 예상보다 본인 예상보다 빨리 뽑혀서 좋아하시는 것 같네요. 이 친구가 왜? 아, 군인입니까? 네. 아, 혹시 47기 또 제가 베이스 레슨을 받기 위해서 영암에서 있습니다. 아니, 기생충 팀은 확실하네요. 팀 컬러가. 제가 영암 선수 이후에 베이스 레슨을 받고 대화를 했었는데. 네. 네, 다음 선수입니다. 이분은 저한테 치킨을 좀 잘 사주세요. 예, 저희 동거인입니다. 임동수 선수입니다. 아, 여러분 지나치게 높은 픽 아닌가요? 조사해봐야 됩니다. 너무 지나치게 높은 픽이에요. 아 이거 촬영을 우리가 남인가? 성재 캠이. 네, 저희 팀의 6번째 선수입니다. 네, 신앙심이 굉장히 좋으신 분입니다.
네, 강승호. 강승호 형제님. 은광형제 아직 본인 나오려면 좀 남았으니까 기다리세요. 네, 저희 팀의 일곱 번째 선수는요. 사실 아직 제대로 했는지 안 했는지 모르겠는데 아마 좀 나오면 정말 잘 해줄 거라는 기대감을 가지고 네, 김영광 선수를 뽑겠습니다. 김영광 선수 이번에 참여하나요? 네. 아, 네. 46기인가요? 네. 6광입니다. 6광이 김영광. 네. 자, 이제 지금부터 누가 독배를 마실 것인가? 좋네요. 다음 분입니다. 다음 분은 제가 이유부터 말씀드리겠습니다. 이분은 최근에 엄청난 기량을 발전하셨어요. 수비적으로 되게 어마무시한 분입니다. 그런가요? 임동현 씨 본인 뽑으려고. 신입니다. 네, 40기 이인규 형제님입니다. 동웅이가 있으니까 인규는 만족스러운 것 같네요. 친구만 있으면. 네, 기생충팀. 남은 47기 명단 좀 띄워주십시오. 이번엔 47기 아니고요. 네. 도훈이 유일하게 왜? 우리 47기. 근데 왜 47기 아니라고 미리 얘기하는 거예요? 제 계획이 없어요. 계획이 없어요. 뽑다 보니까 시바를 업그레이드한 것 같은데. 뭐요? 화나서 욕한 거 아니죠? 지금 업그레이드한 것 같은데. 네, 오진영. 오진영 형제님. 자, 갈라티코. 저는 뭐 역시나 이번 하면 이제 강화죠 강화. 또 여기 자리에는 안 계신데 김상훈 선수 뽑도록 하겠습니다. 김상훈. 네, 유아비. 연이어서는 이제 저의 또 이제 가끔씩 뭐 정신적인 지주가 되기도 하고 또 같은 이제 열혈 팬으로서 네 바라보시는 분 조동훈 선수 뽑도록 정신적 지주. 이거는 네. 뽑은 이유가 그냥 혼자 그냥 껴서 한 거 아니죠? 훈훈하네요. 네, 아니죠? 네, 알겠습니다. 네, 김도훈이 남아 있는데, 자 봅시다. 남자가 한번 특별하네. 아니에요, 장난이고 진짜 네, 하고 싶은 대로. 김도훈 형제. 김도훈 형제. 진짜로요? 네. 억지로 억지로 안 하실 필요 없어요. 네? 잠시만요. 김도훈 형제 아니에요 지금. 네. 저는 김준엽 형제 부탁. 자, 지워주세요, 김도훈 형제는. 바로 설려라 팀. 도훈이 집에 보내 빨리. 도훈이 집에 보내. 계좌 이체 빨리 하세요. 카카오페이. 토스야 카페 하단 말이야. 네, 카카오페이 합니다. 저는. 네, 다음은 서동원 형님. 네, 앉아 계세요. 앉아 계세요. 지금 본인 다행이 아니에요. 야, 이유도 말씀해 주셔야 돼요. 알겠습니다. 걱정 마십시오. 저는 이분이 저는 열정 그리고 과거의 과거요? 과거에 좀 전설적이었다고 들었습니다. 과거의 전설. 네, 뭐 초등학교 축구부 출신이었다고 들어가지고. 혹시 성산초등학교? 예, 맞습니다. 예, 제가 59회 졸업생인가요? 네. 이분은 한 40몇 회 될 거예요. 네. 정진석 형제님. 정진석 형제님. 네. 8. 지금 바로 설려라 팀이 약간 헬로키티 느낌이 좀 나네요. 헬로키티 느낌의 바로 서시기 바랍니다. 네. 원래 태원 형제님의 친구분을 뽑으려고 했는데 제 친구 가셔서 다른 친구분을 아니에요. 하지 말까요? 아니 하십시오. 네. 네, MRP를 하도 오래 하셔서 이제 MRP를 기대하고 아니
목사님을 뽑겠습니다. 아, 방영민 목사님. 네, 영민 목사님. 방영민 목사님. 네. 급했어. 그리고 이제 저의 열 번째 선수는요. 9번째입니다. 9번째. 네. 유민재를 뽑겠습니다. 유민재 형제요? 이유는 뭡니까? 이 친구가 이제 굉장히 열정이 넘치고, 네. 굉장히 어떤 플레이에 있어서 좀 적극적으로 하기 때문에 네. 그런 부분을 좀 많이 고려를 했습니다. 네, 유민재 형제님. 자, 지금 유일하게 얼굴이 시꺼매지고 있는 형제님이 한 분 계신데 김동훈 형제님 아직 안 뽑혔어요? 아직 안 뽑혀가지고 지금 좌불안석. 미안합니다. 네. 미안, 입금 안 된다 그러네. 네, 입금이 아직 안 돼가지고 한 분도 괜찮아요? 저는 이제 두 가지 이유를 좀 들려고 합니다. 하나는 이분이 마술사라고 불려요. 저기 계신데 마술사. 예, 이분은 마술사시고요. 그다음에 두 번째 이유는 이제 회장으로서 출석이 많이 어렵지 않을까. 저희 팀이 팀의 확실한 무게감을. 네, 무게감을 위해서. 예. 네, 여기 중에 제일 많이 나갈 겁니다. 오규영 형님. 오규영 형님 바로 설명한. 네. 이제 기생충 팀장님 맞으시죠, 순서? 드디어 제가 개인적인 감정 때문에 동훈이를 안 뽑은 게 아니라 제 계획이 아직 안 들어왔었는데 네. 이제 들어왔네요. 김동훈 형제. 네. 왜 안 좋아해? 왜 안 좋아해? 아 너무 좋아. 참 축구할 수 있을 것 같아 이거. 네, 갈라티코. 네, 저는 김도훈 형제 방금 뽑혔죠. 예, 방금 뽑혔습니다. 네. 다들 나 또 혼자여가지고 뽑으려고 하시는 거예요? 아니에요. 네. 저는 이제 약간 골잡이 인자기 선수를 항상 연상케하는 이 선수가 있어요. 9번째 라운드인데 그렇죠, 이제 골잡이가 9번째 라운드에서 그 골이 항상 이분한테 또 마법처럼 가요. 중요할 때. 그 선수 만난 선수? 그 선수가 안 나왔었나 보네요. 네. 저기 계시네요. 장훈광 선수. 저의 인자기. 골잡이죠. 네, 골잡이. 그 연이어서 제 개인적인 이제 팀 색깔의 이제 생각이지만 또 저번 리그 때 가끔씩 저희 놀라운게 이제 모든 가끔 좀 놀라운 선방을 보여줬다. 이혜원 선수를 뽑더라고요. 이혜원 선수. 네, 다음. 저희 팀이 너무 젊어서 다른 팀이랑 좀 나이를 맞춰야 될 것 같아서 김창훈 선수 뽑겠습니다. 네. 김창훈 37기 창훈 형제님 맞으시죠? 네. 김창훈 선수. 네. 이게 나이 맞추려고 뽑은 상이 네, 아주 좋았습니다. 설득했었어요. 이제 어설픔이죠? 네. 또 얼굴 굳어있는 선수. 아닙니다. 너무 좋아. 다음은요. 예, 맞습니다. 이분은 제가 뭐 여러 가지 이유가 있지만 일단 하나는 제가 말아가고 싶은 분이에요. 말아가고 말아가고 싶다고요? 교제하고 싶은 분입니다. 저랑. 교제하고 싶어요 이제. 네. 괴롭히지 말아요. 교제하고 싶은 분입니다. 그리고 이분이 가끔 보면 이제 되게 수비에 대해서 되게 멋진 활약을 해주는 분입니다. 39기 김대민 형제입니다. 헬로키티 거의 헬로키티죠. 이렇게 되면 바로 설려다가. 그 마티가 아니네. 진짜. 네, 빨간맛 유티님. 네, 저희 팀의 이제 잠깐만. 아주 귀하신 두 분이 나오셨습니다. 네. 백영민 선수와 김을건 선수가 저희 팀으로 뽑히게 되었습니다. 네, 백영민 형님과 김을건 형님. 이제 모든 라운드가 픽. 아니 더 있어요? 그렇죠? 네. 41명이에요. 근데 45잖아. 예, 맞아요. 그러니까 주장 빼고요. 네. 41 더하기 4는 45입니다. 네. 자, 이제 각자 자신의 이름을 확인해 주시면 감사하겠습니다. 네. 그라운드에서 이제 뵙도록 하겠습니다. 각자 이제 번호 교환하시고
뒷정리를 해야 되는데 뒷정리는 본인의 옆에 있는 쓰레기들 모아주시고 네, 해주시면 됩니다. 이거 사진 찍어 가시면 되고요. 마이크를 이제 강원 형님한테 넘기겠습니다. 네, 잠시 광고하고 마치도록 하겠습니다. 네, 회비인 앞후 3만 원이 아시죠? 네, 3만 원 앞에 우리은행 김원민 형제의 계좌가 있으니까 가급적 회계가 힘들지 않도록 빠르게 입금을 부탁드리겠습니다. 네, 사진을 찍어주셔도 되고요. 그리고 리그가 이제 바로 7월 7일에 진행됩니다. 1라운드 7월 7일이고 2라운드는 7월 14일 이렇게 진행될 예정이니까 본인들 그 스케줄 확인하셔서 참여해 주시면 감사하겠습니다. 그리고 이번 리그는 5대5 룰로 진행됩니다. 그라운드에 지난 리그까지는 6대6으로 플레이를 했었는데 5대5로 진행하게 되니까 그렇게 참고해 주시면 감사하겠습니다. 5대5야? 꿈나무의 밤 마치도록 하겠습니다.